듣기만 해도 알게 되는 약초 이야기 시작합니다. 은행나무는 가래를 삭히고 기침을 멎게 하며 혈액순환을 돕는 나무입니다. 은행나무는 공룡시대부터 살아남은 대표적인 화석나무입니다. 씨가 은처럼 희고 열매 모양이 살구와 비슷해 은행나무라 불립니다. 은행나무의 잎과 씨는 오래전부터 약재로 쓰였으며 가래를 삭히고 기침과 천식을 완화하는 데 도움을 줍니다. 특히 은행잎은 혈액순환을 개선해 고혈압과 동맥경화, 협심증 같은 혈관 질환에 활용됩니다. 은행씨는 설사를 멎게 하고 기침과 가래가 많은 증상에 효과가 있지만 과다 섭취 시 중독 위험이 있어 반드시 주의해야 합니다. 가을잎이 누렇게 변할 때 채취하고 열매는 과육을 제거하고 말린 뒤 사용합니다. 은행잎은 1회 2에서 4g 달여 복용하고 은행씨는 가래, 기침시 소량을 사용하며 장염에는 구운 은행씨를 소량 복용합니다. 과육에 닿으면 피부염이 발생될 수 있으며 은행씨를 과다 섭취 시 중독 위험이 있고 어린이 섭취에는 특히 유의하여야 합니다. 은행, 밤, 대추, 호두, 생강을 함께 달여 마시면 자양강장, 기침 완화에 도움이 됩니다. 피로 회복과 영양 보충에 효과가 있고 노인성 기침과 감기 증상에 활용되는 은행나무였습니다.